ปัญหาแห้งไปเลย เรียบร้อยจบข่าวไปเลย ก็ขอสุมาอภัยกับศรัทธาญาติโยมตี้ติดต๋าม หลายท่านโทรมาเช็คตะกี้ว่า อัน คงจะเช็คบอกว่า อาจ๋ารย์มันดีนะ เข้าใจ๋เน่อครับ ฮู้ว่าศรัทธาญาติโยมเป๋นห่วง เป๋นห่วง เพราะว่าตอนนี้ก็ตกใจ๋เหมือนกั๋น อ้อ วุบไปเลย ดับไปเลย หายแซบไปเลยอะ มันก็บ่ตันตั้งตั๋วเนาะ ปัญหาอุปสรรคเกิดขึ้น ขี้ลืมก็ลืมแต๊ลืมว่ามัน พอดีเก็บของแล้วก็มีคนจ้วยตะเจ๊านะศรัทธา มีคนจ้วยแล้ว อัน เฮาก็นึกว่าเปิ้นเก็บเข้าใส่หั้นแล้ว แล้วทีนี้เปิ้นก็ เปิ้นบ่หันเนาะ เปิ้นบ่หันนั่น ตั๋วปลั๊กของคอมพิวเตอร์ เปิ้นก็เลยบ่ได้เก็บหื้อ มานึกเขามาบอกมาลุนนี่ว่า เออ หันอันอ้ายนั้นเปิ้นเอาไปเสียบตัดลุ่มปู้นนี่นะ เออ ก็จบข่าวไปเลย เดี๋ยวนี้จะต้องหื้อเขาเอาปลั๊กตั๋วนั้นมาใส่ เพราะบางอันนี่มันเข้ากั๋นบ่ได้ ไปซื้อมาตั๋วใหม่มาซื้อมาใส่นี่ เป๋นว่ามันบ่ฮับ บ่รับรองกั๋นว่าซะนะ เออ มันบ่ฮับ ติ๊กเสียบเข้าไปก็บ่ชาร์จไฟ เอ้า ปบปะกั๋นแล้วไหว้พระก่อนเนาะ ใจ๋บ่ดีละ กราบพระพร้อมกั๋น กราบหนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักการะนะ พุทธัง อะภิปูชะยามิ อิมินา สักการะนะ ธัมมัง อะภิปูชะยามิ อิมินา สักการะนะ สังฆัง อะภิปูชะยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะ สารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สะวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลิกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นอีกครั้งนึ่งเน่อ กราบนึ่ง พุทธัง วะรันตัง สิระสา นะมามิ กราบสอง ธัมมัง วะรันตัง สิระสา นะมามิ กราบสาม สังฆัง วะรันตัง สิระสา นะมามิ ไหว้พระสวดมนต์ กราบพระไหว้พระแล้ว ทำจิตหื้อใส ทำใจ๋หื้อสะอาด ก็จะได้สนทนาธรรมกั๋นต่อไป ขอบคุณศรัทธาตี้คอยเป๋นยาม จุโละมาเครื่องดับโทรมาบอกเนาะ แม่ขจร ปินใจล่า แม่อะหยังตะกี้ เออ กำเดียวก็ลืมอะ แม่บัวลอย สายเขียวก็โทรเช็คมาเนาะ แต่บ่ได้ฮับเถิงสองสายเน่อ เพราะก่ำลังใจ๊โทรศัพท์ประสานงานไปตางสถานี หื้อเกาะสัญญาณใหม่อยู่ ขอบคุณศรัทธาสาธุชนคนดีตังหลาย วันนี้ไปแสวงบุญ ไปร่วมบุญงานปอยหลวง ตานศาลาวัดวังเจริญ อำเภอวังเหนือ ตำบลวังแก้ว อำเภอวังเหนือเนาะ เป๋นวัดบ้านเกิดของต้านอาจ๋ารย์ พระมหานพดล สุวรรณเมธี ได้ปาศรัทธาไปสามสี่รถตู้ เพื่อจะไปร่วมงานเป๋นหน้าเป๋นต๋าหื้อครูบาอาจ๋ารย์ อยู่ตังในเวียง วัดของเฮานี่บ่ได้มีศรัทธาแบบวัดทั่วไป ศรัทธา ถ้าเป๋นวัดทั่วไป โอ้ เปิ้นไปเป๋นคณะศรัทธานี่ปู้นน่ะ สี่ห้าคันรถตู้ปู้นน่ะเนาะ ของวัดของเฮานี่เป๋นวัดป่า ศรัทธาอยู่ประปราย อยู่ตี้บ้านสันติภาพพ่อง บ้านศรีพูนทรัพย์พ่อง มีน้องนุ่งสุงซองอยู่ตางบุญเกิดตวย ก็จวนกั๋นไปวันนี้ โยมแม่บัวเย็น จันทบ โยมแม่น้อย อินยาศรี โยมแม่ศรีนวล วงศ์ชมพูเนาะ โยมแม่พิกุล วงศ์แก้ว แล้วก็หลายแม่ มีแม่นัก จวนกั๋นไปเนาะ ไปร่วมงานร่วมกิ๋นร่วมตานตี้วัดวังเจริญ อำเภอวังเหนือ ออกจากนี่ไปตั้งแต่ 7 โมง ศรัทธาไปเถิงปู้นเอา 10 โมง 10 โมงป๋ายปู้นกั๋นเนาะ คราวตางระยะตางก็ไก๋อะละนะ ปักตนสตางค์เรียบร้อยก็เอาไปถวาย ศรัทธาก็หิวข้าวพอดีนะ ปี้น้องบ้านสันติภาพว่าตานกับเปิ้นสักกำ หิวข้าวเตะกั๋นข้าวกิ๋นกั๋นก่อน ก็เลยเป๋นตั๋วแทนครูบาอาจ๋ารย์ ต้านอาจ๋ารย์พระมหานพดลและอาตมา พร้อมกับญาติโยมตี้ยังบ่กิ๋นข้าวเตื้อเนาะ ก็เอา สั่งเอาสำรับไปตาน เอาครัวตานไปตาน ตานเสร็จเรียบร้อย ครูบาอาจ๋ารย์ก็ไปฉันข้าว ศรัทธา เปิ้นตานศาลาเนาะวันนี้เนาะ ฉันข้าวเสร็จก็บ่ายโมง เสี้ยงป๋ายบ่ายโมงก็ได้เดินทางกลับมา โอ้ อากาศฮ้อนนักแก่เน่อ ตางวังเหนือวันนี้ บ่าเต้าแต่วังเหนือมาตี้ลำปาง มาตี้วัดบรรพตนี่ก็ปะโถ ศรัทธาญาติโยม ถ้าบางคนตี้เปิ้นอั้นโหดหน่อย ภาษาโหดหน่อยก็บอกว่า ฮ้อนจ๋นหัวจะแตก มันฮ้อนแต๊น่ะเนาะ ก๋างคืนก็ต้องใจ๊พัดลม พัดลมเป่ามันก็ฮ้อน ศรัทธาญาติโยม ลมมันฮ้อน อากาศภายนอกมันฮ้อน เฮาเป่าอย่างใดมันก็บ่เย็น อาตมานี่ต้องลุกขึ้นมาส่งน้ำคืนนึ่งสองสามรอบนะ เพราะนั้นมันนอนบ่หลับบ่ได้ เหนียวเนื้อเหนียวตั๋วมันฮ้อน ศรัทธา อากาศฮ้อนนี่ก็ทำหื้อสุขภาพมันบ่ไหวเนาะ มันเพลียๆ นะ เพลียๆ ฮู้สึกเพลียแล้วก็ปวดหัว เอาละ ศรัทธาก็เอาบุญตี้ไปร่วมงานกับครูบาอาจ๋ารย์มาฝากศรัทธาญาติโยมเนาะ ไปเอาบุญมาแล้วก็ลืมของละไว้ปู้นเหีย เออ บ่าเดี่ยวนี้ก็ยังติดต่อคนตางปู้นบ่ได้ว่าจะหื้อเขาไปเอาฝากอันอุปกรณ์เนาะ ตั๋วเสียบไฟของงานคอมพิวเตอร์ คอมพิวเตอร์ อะแดปเตอร์ อี้กาจื้อเปิ้นนั่นนะ อะแดปเตอร์ มันเป๋นของชุดใผชุดมัน อันนี้ไปซื้อชุดใหม่มาตะกี้ 700 ก่อนนะศรัทธา เอามาเสียบ เอามาชาร์จ ผ่อเออ เวลาเฮาเสียบมันก็ตัดเหีย มันบ่ทำงานนะ เออ เสี้ยงตังค์ไปบ่ดายเนี่ย แค่ลืมมาอี้นะ มันเสี้ยงตังค์ไป 700-800 บาท บ่ฮู้มันจะลืมอะหยังเนาะ ใค่จ่มหื้อตั๋วเก่าแต๊นะ มันไปไหนก็ลืมหั้น อ้าว ศรัทธาญาติโยม ปบปะกั๋นวันนี้เนาะ นำสารธรรมมาแบ่งปั๋นก่อน มีเวลาบ่เยอะเต้าใด จะได้ประชาสัมพันธ์งานอื่นตวย มีสิ่งตี้พระพุทธองค์ทรงตรัสไว้ว่า ฐานะห้าประก๋านตี้คนตังหลายควรจะพิจารณาอยู่เนืองๆ มีอยู่ห้าประก๋านตวยกั๋นศรัทธา ตี้ต้องนะ หรือว่าควรพิจารณาอยู่เนืองๆ มีอยู่ห้าประก๋าน ประก๋านตี้นึ่งนะ ตี้จะต้องพิจารณาอยู่เนืองๆ ก็คือ ควรพิจารณาเนืองๆ ว่าเฮามีความแก่ เฮามีความแก่เป๋นธรรมดา มีความแก่เป๋นธรรมดา บ่มีใผจะล่วงป๊นความแก่ไปได้ อันนี้คือสัจธรรม เฮาก็ควรจะพิจารณาอยู่เนืองๆ ถ้าเฮาพิจารณาอยู่เนืองๆ เฮาจะเป๋นผู้ตี้บ่ประมาทในวัย จะหันสัจธรรมในชีวิตว่า โอ้ เฮามีความแก่เป๋นธรรมดา บ่ล่วงป๊นความแก่ไปได้ แล้วข้อตี้สอง ควรพิจารณาเนืองๆ ว่าเฮามีความเจ็บ ความเจ็บไข้นะ ความเจ็บเป๋นธรรมดา มีความเจ็บเป๋นธรรมดา บ่มีใผจะล่วงป๊นความเจ็บไปได้ บ่ว่าจะเจ็บหยัง ศรัทธาญาติโยม เจ็บสะปะสะเปดอะ เจ็บหัว เจ็บหัว เมาหัว เจ็บแข้ง เจ็บขา เจ็บเขี้ยว สะปะเจ็บเนาะ เจ็บใจ๋ เจ็บใจ๋ก็แม่นกาเนาะ บ่ล่วงป๊นความเจ็บไปได้ แล้วก็ควรพิจารณาเนืองๆ ว่าเฮามีความต๋ายเป๋นธรรมดา บ่ล่วงป๊นความต๋ายไปได้ ของฮักเฮาจะต้องพลัดพรากจากของฮักของชอบใจ๋เป๋นธรรมดา ทุกอย่างตี้อันตี้เป๋นของฮักของชอบใจ๋เนี่ย บ่มีหยังสักอย่างตี้เฮาจะบ่จากมันไป มันจะบ่จากเฮาไป ของฮักของชอบใจ๋ทั้งปวงนั้นเฮาจะต้องจากมันไป สามีอันเป๋นตี้ฮัก ลูกอันเป๋นตี้ฮัก เข้าของเครื่องใจ๊อันเป๋นตี้ฮัก ถ้าเฮาต๋ายไปแล้ว มันก็บ่ตวยเฮาไปแล้วศรัทธา อันนี้ก็คือเฮาต้องพลัดพรากจากสิ่งนี้ไปเป๋นธรรมดา ข้อตี้ห้า ควรพิจารณาเนืองๆ ว่าเฮามีกรรม หรือว่าก๋านกระทำนะ และผลของกรรม ผลของก๋านกระทำ เป๋นของต๋น และเฮาจะต้องเป๋นผู้ฮับผลแห่งกรรม แห่งกรรมนั้น มีกรรม คนเฮามีกรรมเป๋นก๋ำเนิด และมีกรรมเป๋นเผ่าพันธุ์ มีกรรมเป๋นตี้ปึ้งอาศัย เฮาทำกรรมอันใดไว้ก็ดี กรรมอันใดไว้ดีก็ต๋าม ชั่วก็ต๋าม กรรมนั้นจักต๋ามเฮาไป จักเป๋นผู้ฮับผลแห่งกรรมนั้น เฮาจักเป๋นผู้ฮับผลแห่งกรรมนั้น ห้าประก๋านตวยกั๋นตี้พระองค์ทรงตรัสแก่ภิกษุตังหลายว่า ภิกษุตังหลาย ฐานะห้าประก๋านอันนี้ อันสตรีและบุรุษคฤหัสถ์และบรรพชิตควรพิจารณาอยู่เนืองๆ มีความเกิด เฮาตังหลายมีความเกิดเป๋นธรรมดา มีความแก่เป๋นธรรมดา เมื่อเกิดแล้วต้องแก่ มีความแก่เป๋นธรรมดา เมื่อแก่แล้วก็ต้องเจ็บ เฮามีความเจ็บเป๋นธรรมดา เมื่อเจ็บแล้วก็ต้องต๋าย ควรพิจารณาอยู่ตลอดเวลา เฮามีความต๋ายเป๋นธรรมดา และฐานะสุดท้าย เฮามีกรรมเป๋นของตน มีกรรมเป๋นก๋ำเนิด มีกรรมเป๋นเผ่าพันธุ์ บ่ว่ากรรมดีหรือกรรมชั่ว ทำอะหยังไว้ กรรมนั้นจะติดต๋ามเฮาไป เฮาจะได้ฮับผลแห่งกรรมนั้น เมื่อเฮาทราบอย่างอี้ ศรัทธาญาติโยม เฮาก็จะบ่ประมาทในวัย ในเมื่อมันจะต้องเกิดแล้วก็จะต้องแก่ มีความแก่เป๋นธรรมดานี่ บ่สามารถจะหลีกป๊นความแก่ไปได้ เมื่อมันแก่ขึ้นมา สภาวะความแก่ ตี้เกยเต่งตึงก็หย่อนยาน ตี้เกยหย่อนยานก็ก๋ายเป๋นเต่งตึงเนาะ ตี้สั้นก็เป๋นยาว ตี้ดำก็เป๋นขาว เนี่ย มันก็เปลี่ยนแปลงไป นี่คือความแก่ความชรา มีความแก่ไปเป๋นธรรมดา ความเจ็บ ศรัทธาญาติโยม มีสักวันก่อตี้เฮาบ่เจ็บหยังสักอย่างนะ ตี้เฮาบ่เจ็บหยังสักอย่าง มันตึงเป๋นไปบ่ได้นะ เดี๋ยวก็เจ็บโน่นเจ็บนี่ เจ็บหัวมัวเก๊า เจ็บหัว เจ็บหัวก็ดี เจ็บเนื้อเจ็บตั๋วก็ดี หรือแม้กระทั่งเจ็บใจ๋เนี่ย วันนี้เจ็บใจ๋ตั๋วเก่า ไป บอกจะไปลืม จะไปลืมก็ลืมอยู่เนี่ย ไขไหล่บุบด้วยนะ ลืม อัน ลืม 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 เจ็บ มันมีแต่ความเจ็บ ความอะหยังต่างๆ นี้ แล้วก็มีความต๋ายเป๋นธรรมดา บ่ล่วงป๊นความต๋ายไปได้ เฮาอยู่ในวัยนี้กั๋น ศรัทธาอี่ป้ออี่แม่ตังหลาย บางคนก็ โอ้ ลูกเต้าเหล่าหลาน อันป้อแม่ปี้น้อง ผู้ตี้เฮาเคารพรักตังหลาย เป๋นป้อเป๋นแม่ เป๋นปู่ต๋าน้าลุง ได้จากเฮาไปแล้วหมดละ บางเตื้อคนตี้อายุหนุ่มน้อยกว่าเฮา แม้กระทั่งลูก แม้กระทั่งหลาน ญาติกาวงศ์วานอายุหนุ่มน้อยกว่าเฮาก็จากกั๋นไปแล้ว อันนั้นคือความต๋ายตี้เฮาหันอยู่เสมอ หันอยู่เป๋นประจ๋ำ ความต๋ายเป๋นสิ่งตี้เที่ยงแท้แน่นอน เฮาจะต้องเกิดมาแล้วจะต้องต๋ายกั๋นทุกคน ถ้าเฮาพิจารณาอยู่แบบนี้เนืองๆ ศรัทธา เฮาก็จะบ่ประมาท เวลาเจ็บก็ได้เข้าใจ๋ว่า เออ มันเป๋นธรรมดา มันต้องเจ็บ เกิดมาแล้ว มันก็ต้องแก่ เมื่อแก่แล้วสภาพต่างๆ มันทรุดโทรมก็ก๋ายเป๋นความเจ็บ วันนึ่งมา เฮาก็เป๋นโรคภัยไข้เจ็บก็ดี เป๋นบ่เป๋นก็ดี วันเวลาเฮาบ่ฮู้ว่าเฮาจะต๋ายวันใด เฮาฮู้แต่วันเกิด ถ้าเฮาพิจารณาอยู่อี้ เฮาก็บ่ประมาท สร้างสมคุณงามความดีเอาไว้ เพราะข้อตี้ห้าเปิ้นสรุปว่า เฮามีกรรมเป๋นของตนเอง มีกรรมเป๋นกำเนิด มีกรรมเป๋นเผ่าพันธุ์ เฮาทำกรรมดีไว้ เฮาก็จะได้รับผลของกรรมดีนั้น เฮาทำกรรมชั่วไว้ เฮาก็จะได้รับผลของกรรมชั่วนั้น ศรัทธา ในพุทธศาสนา พระพุทธองค์จึงทรงตรัสอยู่เสมอว่ากรรมชั่วกรรมบ่ดีนี่หื้อเว้นหื้อไก๋ จะไปทำ เพราะอะหยัง เพราะผลของมันจะติดต๋ามเฮาแน่นอน ติดต๋ามรบกวน ติดต๋ามเบียดเบียนเฮา หื้อเฮาได้รับความตุ๊กข์ใจ๋ บ่สำบายใจ๋ รับความเดือดร้อนใจ๋ แม้กระทั่งจาตินี้ก็ดี จาติหน้าก็ดี มันต๋ามเฮาไป บ่ยอมป่อยเฮา ศรัทธา จ๋นกว่าเฮาจะชดใช้กรรมนั้นจ๋นสะสม เปิ้นจึงบอกว่ากรรมชั่วอย่าไปเยียะเลย หลีกเว้นหื้อไก๋ ทำแต่กรรมดี ทำกรรมดีแล้วก็บ่ใจ้ไปติดตี้กรรมดีนั้น ทำกรรมดีเพื่อจะยกจิตของตั๋วเก่าหื้อสูงขึ้น บ่ข้องแวะ บ่ข้องเกี่ยวในสิ่งต่างๆ อันเป๋นความยึดมั่นถือมั่น พิจารณาเอากรรมดีนั้นเป๋นหลักมาพิจารณาร่างก๋าย พิจารณาอย่างตี้ว่านี้ มีความเกิดเป๋นธรรมดา บ่ล่วงป๊นไปได้ มีความแก่เป๋นธรรมดา บ่ล่วงป๊นความแก่ไปได้ มีความเจ็บเป๋นธรรมดา บ่ล่วงป๊นความเจ็บไปได้ มีความต๋ายเป๋นธรรมดา บ่ล่วงป๊นความต๋ายไปได้ นะ หน้าตี้ของความเป๋นมนุษย์ก็คือสร้างสมบุญ สร้างสิ่งอันเป๋นบุญเป๋นกุศลหื้อตั๋วตนของเฮานั้นมีความสุขในภพนี้ ในทิฏฐธรรมิกถประโยชน์ ประโยชน์ในปัจจุบันนี้ แล้วก็สัมปรายิกถประโยชน์ ประโยชน์ในปายหน้า เมื่อทำดีในวันนี้ ปายหน้ามันก็ได้ดีเนาะ ศรัทธาญาติโยม เอาละ วันนี้นะ ก็จะขอเวลาอู้จ๋ากั๋นเถิงเรื่องตี้ศรัทธาญาติโยมเปิ้นฮ้ายเปิ้นฮอมเพิ่มเติมมาติ๊กๆ จะบ่ตันนะ ประกาศแต่ละวันก็ใจ๊เวลาพอสมควร เอา วันนี้ก็จะประกาศแหมกำ เอ้า นี่ อันนี้ได้มาเมื่อวันก่อนเนาะ โยมแม่นิตยา จินดาปลูก พร้อมลูกหลานร่วมทำบุญรดน้ำดำหัว 500 บาท แม่อำไพ เทวินสืบ พร้อมครอบครัวร่วมบุญมา 200 บาท โยมพรเทพ โยมพอง จันนิน สนธิ อันนี้เต้าใดบ่ฮู้ บ่ได้แกะเตื้อเน่อ นายประดิษฐ์ นางยุพิน บุญมาลา น้ำทง ก็ร่วมบุญมา คำปัน ชัยสิทธิ์ บ้านแม่เจดีย์ แม่เจดีย์ก็ร่วมบุญมาหนึ่งซอง แม่วันดี นงงาม แม่เจดีย์ก็ร่วมบุญมาหนึ่งซอง แม่ย่าสุพิน ศรีวิชิต พร้อมครอบครัว แม่เจดีย์ใหม่ก็ร่วมบุญมาแหมหนึ่งซอง ตี้ใจ๊กำว่าหนึ่งซอง เพราะบ่ได้แกะเตื้อ ศรัทธาเลยบ่ฮู้ ตังในเปิ้นบ่เขียนหน้าซองว่าเต้าใด โยมสมศรี ดีวรรณยานุกิจ พร้อมลูกหลานก็ร่วมบุญมาแหมหนึ่งซอง แม่ไหม เพ็งวัน ร่วมบุญมาแหมหนึ่งซอง 100 บาท อ่ะ โยมแม่คั่นรายก๋านแหมละ โยมแม่รัตดา อัครเรือน เจริญปอนแม่ มันอันเนี้ย มันยังมันบ่ได้ยินเหรอ ฮะ เอาไว้ เอาโทรศัพท์ไว้ติดหูนี่ก่อนแหละ บ่ได้ยินกา อืม เออ อย่างใด อย่างใด บ่ได้ยิน เออ อินดูตะ ฮะ จะได้บ่ได้ยิน เอาไอ้ไว้ปิดหมอนนี่ไว้อะ อย่างใดฮะแม่ฮะ เออ เอา เอ็กใส่แล้วนะนี่นะ เอิ้นใส่จัดดังนะ บ่ได้ยินตะกะ เอ๊ะ เออ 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 เอา ต๋อนนี้ก็ได้ยินเสียงอี่แม่อยู่เนี่ย เออ เออ เอา ใจ๋เย็นๆ เอา ก่อยฟังไปเอา นะ เออ จ้า ฉุกละหุก ฉุกละหุก วันนี้อี่แม่ จะเต๊อะ เนี่ยนะ บ่อยากจะไปตี้ไหนแล้ว เอาของไปตวยนี่ไปแล้วมันลืม มันเสียงานเสียก๋านหมด สถานลืมแค่อันปลั๊กตั๋วเดียวบ่ดายเนี่ย ทำหื้อเกิดปัญหา สมชาติ ประชาไทย เจริญปอนโยมแม่ ได้ยินก่อ เสียงชัดก่อ เจ้า เสียงชัด เจ้า ท่าน ท่าน เออ ท่าน อ่านให้แม่กำเนิด แม่ฟังไว้นะ เพราะคนฟังหลายคน เออ เออ เดี๋ยวเสาะหาก่อนเนอะ เจ้า เจ้า สาธุ สาธุ บ้านโฮง บ้านโฮงกับบ้านโฮงถลา แล้วก็บ้านหม้อ เอาไปแม่ เจ้าแม่ ส่งมาตังไลน์เนาะ เจ้า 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 ส่งตังไลน์ เจ้า อ่ะ ค่อยแม่โทรหาท่าน บ่ได้รับ เออ เจ้า แต่ได้ส่งไลน์ เจ้า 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 อ่ะ ศรัทธา คั่นรายก๋านแหม เอ้า ผ่อละ เปิ้นส่งไลน์มาแล้ว แม่บัวลอยสายเขียว อยู่ใส ไลน์อยู่ตังใด ไลน์เป๋นไลน์ลุ หรือว่าไลน์บ่ลุ นี่ แม่บัวลอยสายเขียว ได้ตะหื้อ 800 บาท มีใผพ่อง แม่ส่งไปดำหัวครูบาอาจ๋ารย์เจ้า แม่บัวลอยสายเขียว พร้อมลูกหลานบ้านนางแล 100 บาท สืบจะต๋า 100 บาท แม่ทองสุข แลกันทะ ดำหัว 100 บาท สืบจะต๋า 100 บาท บ้านนางแล แม่สุพรรณยะเปง ดำหัว 100 บาท สืบจะต๋า 100 บาท บ้านหม้อ แม่ทรัพย์พรหมศรี ดำหัว 100 บาท บ้านโฮงถลาเจ้านะ แม่พันนี สุพรรณศักดิ์ ดำหัว 100 บาท บ้านโฮงถลาเจ้า เออ 800 บาททั้งหมดเน่อ โยมแม่บัวลอยสายเขียวอ่านหื้อแล้วเนาะ อี่แม่ อ้าว แล้วก็มาตังเพจแหมตะกี้ มาตังไลน์เนาะ เออ แต่ละวันนี่ถ้าอ่านตัน ศรัทธาญาติโยมช่วงนี้มาเยอะ นมัสการเจ้า ขอร่วมทำบุญสัง 500 น้ำดื่ม 200 ส่วนตั๋วท่านอาจ๋ารย์สมชาติ 300 รวมเป๋น 1,000 บาทเจ้า รบกวนท่านเป๋นธุระหื้อกำเน่อเจ้า เพราะบ่ได้ไปร่วมงาน สาธุ นางสาวพงอ้อ บุญราศี สาธุเน่อ ขอบคุณหลายๆ อาจจะเป๋นไปได้เจ้า เพราะทำงานนั่งจัดรายก๋าน อ๋อ นี่เปิ้นเรื่องเก่า ไปอ่านหมดเสี้ยง แล้วก็มีโยมน้องสาวเนาะ โยมน้องสาว โยมน้องสาวจากอันแม่แจ่มนะ โอนหื้อแล้วเน่อเจ้านะ โยมพร นางพรธนาประโย โยมพรธนาประโย เป๋นเจ้าภาพสังหนึ่งสัง 1,000 บาท โอนหื้อแล้วเน่อเจ้า อี้นะ สาธุ สาธุเน่อ จากแม่แจ่ม แม่แจ่มเนาะ แล้วก็มีญาติโยมตี้เพิ่มเติมมาแหม เดี๋ยวขออนุญาตอ่านหื้อก่อนเน่อ ผังโทรมาเตื้อเน่อญาติโยม ถ้าบ่หื้อโทรก็ไปผังเตื้อเนาะ ถ้าผังโทรมาอาตมาก็อ่านบ่จบอย่างเงี้ยนะ พระอนุศักดิ์วัดแม่ปุ้มหลวง อันนี้ส่งหยัง โอ้ ส่งรูปเจดีย์มา นึกว่ารายก๋าน แม่บุญศรี ทรงสกุล กราบนมัสการพระอาจ๋ารย์เจ้า โยมแม่บุญศรี ทรงศรีสกุล ร่วมบุญรดน้ำดำหัว 500 บาทเจ้า โอนเข้าบัญชี ส่งสลิปทางไลน์แล้วเน่อเจ้านะ แม่บุญศรี ทรงศรีสกุล อนุโมทนาบุญอี่แม่เน่อ คุณโยมสุรชาติส่งสติกเกอร์มา คุณโยมวาสนา อันนี้ในไลน์เน่อ ในไลน์ ในไลน์ แล้วก็มีโยมน้องทวารัตน์ ดินพล ก็ส่งมาแหม 200 บาท เอ้า อ่านต่อตะกี้นะ แม่อำไพ เทวินสืบ พร้อมครอบครัว ค่าน้ำค่าไฟ 100 บาท โยมแม่นิตยา จินดา ปลูกแจงหัวลิน ถวายส่วนตั๋ว บ่ได้นับเต้าใดไม่ฮู้ แม่ลด แสนตะแก้ว พร้อมครอบครัว ร่วมทำบุญ 140 บาท ปี้น้องจากนาบง แม่พัด ศรีวงศ์ ร่วมอนุโมทนาร่วมสังมาแหม 200 ป้อบุญทา แม่เหย หอมน้อย บ้านนากวางแหม 100 แม่ตูนแก้ว พ่อปรัง วงศ์ชุมพันธ์ พร้อมกับลูกหลาน ร่วมบุญมาแหม 100 บาท คารวะดำหัว ก็อันนี้ป้อศรีแม่เหมย ปิกมณี บ้านนาบง ร่วมบุญมาแหม 1,000 บาทเนาะ แม่ไผ่จีเอ้ย ครูแสวง นางสาวสายสมร แหม 1,000 บาท แม่ย่าตุ้มมา แสนอินคำ ตะกี้โทรแจ้งมาว่า อี่แม่จะส่งรายก๋านไปหื้อเน่อ ศรัทธาญาติโยมบ้านวังป๊าวนะ จะร่วมบุญนึ่งสัง จะได้สักเต้าหื้อ บ่ฮู้อาจ๋ารย์ บ่าเดี่ยวได้ 800 แล้ว ก็เลยบอกว่า ถ้ามันบ่เถิงปันจะเติมหื้อ แต่ถ้าเกินปันก็จะยักเนาะเนี่ย แม่ย่าตุ้มมา แสนอินคำ บ้านวังป๊าวกับบ้านม่อนหินแก้วนี่ คนโยมวิหยังก็ วิมาลากะ โยมวิมาลาม่อนหินแก้วเน่อ เป๋นสะพานบุญอยู่ตางปู๊นเนาะ แม่ทองศรี พรหมเสน อันนี้ทำบุญตานศาลาเน่อ ได้นำไปถวายปู๊น มีแต่ซองมาอยู่นี่ เอ้า ก็ขอขอบคุณอนุโมทนาบุญ อ่านในนี่แหมกำลอเนาะ ตี้เปิ้นฮอม หื้อฮอมเพิ่มเติมมา ตะกี้จบตอนนี้แล้วเนาะ ญาติตุ้มมาแล้ว อันนี้มีป้อหนานแก้วมูล แม่แบนตา จันทร์วงศ์ นี่คณะของเปิ้นมีแม่แตง แบนยาทัศน์ ป้อลูน แม่แตง แบนยาทัศน์ 100 ป้อลูน แม่แก้ว ศรีวงศ์ 200 นางสาวบัวคำ นนเต็ม 100 ป้อโต แม่กาปี บุญสวัสดิ์ 100 ป้อหนัว แม่ละเอียด ยะแบน 300 รวมกั๋นแล้วเป๋น 1,000 บาท แม่เหรียญ ทาตายุเนาะ ร่วมบุญมา ร่วมสังมานึ่งสัง 1,000 บาท แม่แก้ว โทนาบุตร นึ่งสัง 1,000 บาท แม่จันเพ็ง ปันวิชัย นึ่งสัง 1,000 บาท แม่บุญนาค ชัยธนุ พร้อมลูกหลานร่วมบุญมา 1,000 บาท แม่รัตดา อากาเรือน ร่วมบุญมา 1,000 บาท ปี้หมอสะอาด ขาวสะอาด 1,000 บาท แม่แก้ว นนเต็ม สองสัง 2,000 บาท คณะศรัทธาวัดนากวาง สามสัง 3,000 บาท ป้อหลวง หลวงป้อพระครูอุดมสิริทัศน์ สองสัง 2,000 บาท แม่สุก กาสาร ไผ่กลาง วังเหนือ 1,000 บาท แม่จันเพ็ง ตั้ววิชัย นึ่งสัง 1,000 บาท แม่สมคิด ราชประรุต นึ่งสัง 1,000 บาท แม่ขจร สารภี นึ่งสัง 1,000 บาท แม่บุษบง นางสาวนัชชวิสา ตากัน 1,000 บาท ศรัทธาญาติโยม ถ้าจื้อใผตกหล่นไปเนาะ ถ้าอ่านทุกครั้งบ่เกยมีเลย ก็แจ้งมาตี้อาตมาจิม แม่เรือนคำ คำตาเทพ 1,000 บาท แม่ครูอารีพันธ์ ศรีวิริยะไมย 1,000 บาท แม่อมรวรรณ เล้ากุล 2,000 บาท ป้อสมชาย แม่แสงแก้ว กาจ๋าย 1,000 บาท แม่หม่อนเตียม บุญฟู พร้อมกับลูกหลาน 1,000 บาท แม่น้องกองคำ ทองคำ สันสลี 1,000 บาท ป้อบุญธรรม แม่รัตนา สังคำฟั่น 1,000 บาท ป้อบุญทา ธีรโพ น้องจำเนียน กันทาทอง 1,000 บาท แม่อำพร บุญหมื่น สันทราย 500 บาท แม่น้อย อินยาศรี นึ่งสัง 1,000 บาทนะ แล้วก็สายของแม่ปาวลี อินสุวรรณ สองสัง 2,000 บาท แม่อำพร แซ่บู แม่อุ๊ยอิน ชัยอุด แม่นิพาเนาะ สายแม่อุ่นแหม แม่อุ๊ยอินแหม 500 บาท เป๋น 1,500 บาท สายของแม่ครูมาลัย คีรีวรรณนะ บ้านแม่ปุ้ม หลายท่านหลายคน 1,000 บาท แม่จันเรือนใส พร้อมคณะ 1,000 บาท แม่ลำดวน ศรีชัยวงศ์ 1,000 บาท แม่กับแก้ว ศรีอินทร์แก้ว พร้อมคณะ นึ่งสัง 1,000 บาท แม่สุนวน วงศ์ชมพู พร้อมคณะ นึ่งสัง 1,000 บาท แม่หม่อนเย็น ธรรมอุดม ศรีหมวดเกล้า นึ่งสัง 1,000 บาท แล้วก็แม่บัวเรียว ชัยอุด พร้อมกับคณะ ตึงแม่ถนอมเขา ตึงแม่บัวขีดทะโป ได้สองสัง 2,000 บาท ป้อหนานแก้ว มูลตา จันทร์วงศ์ อันนี้นึ่งสัง 1,000 บาท แม่บุญนาค ชัยธนุ ประตู๋ม้า นึ่งสัง 1,000 บาท แม่สิริ เขียวคำ นึ่งสัง 1,000 บาท น้องสมพร โยมสมพร รัตนาง นึ่งสัง 1,000 บาท แม่ย่าซิม มุนีแก้ว พร้อมคณะหลายคนเนาะ รวมๆ กั๋นได้นึ่งสัง 1,000 บาท แม่บัวลอย ชัยสวรรค์ นี่ก็นึ่งสัง 1,000 บาท แม่ทองเครือ พร้อมลูกหลาน นึ่งสัง 1,000 บาท น้องทรงสุข คำสุขโยธิน นึ่งสัง 1,000 บาท แม่คำ แต้มคม นึ่งสัง 1,000 บาท แม่บัวเย็น จันทบ นึ่งสัง 1,000 บาท แม่ศรีสุรินทวงศ์ นึ่งสัง 1,000 บาท อันนี้ก็เป๋นรายนามสังเนาะ ศรัทธา ปี้น้องตังหลายตี้นะ บ้านห้วยงูใน เปิ้นก็ร่วมบุญมา ได้อ่านไปเมื่อต๋อนหัวค่ำแล้วเนาะ บ้านห้วยงูใน แล้วก็ของโยมแม่จงดี เชื้อกันทา นี่สายแม่จงดีได้เจ็ดสังเนาะ ได้เจ็ดสังตวยกั๋น ส่วนตี้สมทบมาเป๋นรายย่อยคนละ 100 200 ก็มีเยอะนะ น้องชุลี 100 บาท นางสำเนียง สมประสงค์ 40 บาท แม่มะลิ อารมณ์ดี พร้อมครอบครัวบ้านบุญเกิด 500 บาท แม่คำมูล พลนา บ้านพระบาท 160 บาท แม่วันลา คลิปเงิน 100 บาท แม่ละวีวัน ชัยยาโส 100 บาท แม่นายบุญชู นางรัตดา กาวิไลชัย 160 บาท นางอัญชลี คำพรหม นราศักดิ์ คำพรหม 100 บาท แม่กาบศรี ขันแก้ว 100 บาท แม่กาบศรีนี่หลายรอบเนาะ แม่ดวงทิพย์ พร้อมครอบครัว 100 บาท แม่จันเพ็ง ปันวิชัย อันนี้สมทบแหม 100 บาท แล้วก็เป๋นเจ้าภาพสังแหมนะ เป๋นเจ้าภาพสังเต็ม ก็อยู่ 1,000 บาทเนาะ นายเสรี นางสดใส วิจิตรชโลธร 500 บาท แม่ศิรินทิพย์ 500 บาท น้องทวารัตน์ ดินพล 200 บาท แม่จิรพันธ์ ตะวิชัย 100 บาท ป้ออเนก แม่เสียวงศ์ ชุมพันธ์ 100 บาท ป้ออินทูล แม่หลวงจ๋าย ซ้อนเขียว 100 บาท แม่ทองสุข ศรีที่นิว นาดง 100 บาท แล้วก็ตึงดำหัว ตึงสืบจะต๋าเป๋น 200 เนาะ ป้อสนธิ แม่เพียบ วงศ์ชุมพันธ์ 100 บาท แม่พ่อเมืองแก้ว แม่บุญนาย โปธวงศ์ นางสาวบุปผา นนท์เต็มนะ 200 บาท แม่คำปัน ชัยสิทธิ์ อันนี้แม่เจดีย์อ่านแล้ว อนุโมทนา แล้วก็มีหลายท่านได้ฮ่ายฮอมเป๋นน้ำมา แม่นิตยา ปินตาคำ 10 แพ็ค แม่กาบแก้ว ศรีอินแก้ว 10 แพ็ค แม่บัวคำ พรหมแก้วงาม 20 แพ็ค แม่กิ่งแก้ว มณีเนตร หนึ่งแพ็ค แม่บุญนาค ชัยธนุ 10 แพ็ค แม่ชื่น กันทตัน โรงตานน้ำดื่มมังคุดนะ น้ำมังคุดมาแหมประมาณ 300 แก้ว แม่กาบศรีขันแก้วก็ 10 แพ็ค อ๋อ แม่กาบแก้ว ศรีอินแก้ว อันนี้กาบศรีขันแก้ว อันนี้ก็เป๋นจื้อเสียงเรียงนามของศรัทธาญาติโยม เปิ้นจะเอาโฮงตานมาแหมหลายคน โฮงตานยังบ่ได้ลงรายก๋านกำเตื้อเนาะ เดี๋ยวก็จะว่ากั๋นไปต๋ามนั้นเนาะ เอาละศรัทธาญาติโยม เปิดสายหื้อศรัทธาญาติโยมได้โทรเข้ามา เอ้า สายตี้ค้างไว้ตะกี้ เอาโทรเข้ามาแหมใหม่เนาะ ต๋อนตี้อู้อยู่ อันถ้าฮับ เดี๋ยวก็คนนั้นก็โทรซ้อนมาซ้อนมาเนาะ เลยบ่ได้ฮับของอี่แม่เขานะ บ่ได้รังเกียจหยัง ถ้าฮับต๋อนนั้น โอ้ กำเดียวเปิ้น โห เขาโทรโล อี่แม่ก็โทร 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 จะได้บ่ได้อู้กั๋นสักกำไปเหียเนาะ แม่คำป้อ วงศ์สุภา พร้อมกับลูกหลานก็หนึ่งสัง 1,000 บาทเนาะ อันนี้เปิ้นโทรมาบอกวันนั้น เจริญปอน จ้า สาธุเจ้า เจ้าแม่ ตี้อันหังแม่นี่กะ แม่ได้หมู่ปี้น้องนี่แม่ได้สังเนาะ อ๋อ อ๋อ แม่สุขเนาะ แม่สุขพร้อมกั๋นแล้ว พร้อม แล้วแต่ว่าอันส่วนตั๋วแม่จะเอาน้ำไป 10 แพ็คเนาะ อ๋อ อี่แม่เอาน้ำมา 10 เนาะ เจ้า กล้วยก็ได้แล้ว อ๋อ เจ้า เจ้าไปหาซื้อกล้วยได้นี่แหละ เถียมเอาตวยแม่หั้นกะ แต่ว่าเอาคนเดียว อะหยัง อันเถียมอันสุภัตตาเอาตวยแม่หั้นกะ ว่าเอาคนเดียว เออ เอาไปขายไปสามสี่ปี้น้องเนี่ย สาธุ สาธุ เจ้า สาธุ เจ้า เจ้า เออ วันพูกจะไปบิณฑบาตปู๊นเน่อแม่ แม่อันสุขคำไปแล้ว วันพูกจะไปบิณฑบาตกาดนี่ เจริญปอนแม่ เออ น้องหยัง น้องกิ๊บกะ ฮัลโหล น้องกิ๊บ นาบง บ้านนาบง ฮับแล้ว ปิดวิทยุก่อนแม่ ปิดวิทยุก่อนเนี่ยตะกี้ น้องกิ๊บ น้องกิ๊บ ตะกี้อันตี้โทรมานะ อันโยมแม่ ถ้าจะโทรหื้อแม่ย่าเปิ้น ต้องปิดวิทยุก่อนเน่อ ก่อนอันอู้กั๋นบ่ฮู้เรื่อง เจริญปอนแม่ เจ้า ไหว้สานะลูก มาค่ำก่อ โอ้ ค่ำก่ะ ค่ำก่ะ มาก็จัดรายก๋านเลยแม่ เจ้า โอ้โห จะค่ำลูกอัน ฝนมันกะตึ้มตกเนาะ เจ้า เจ้า ฮ้อนอยู่ เนาะ นั่นนะ เจ้า รักษาตั๋วของมันเน่อ เจ้า แม่เกสร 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 ไกรวุฒิ ยายพร เอา อ้าว นักศึกษาเจ้า เจ้า พระเจ นจะดีเนอะ โอ้ ขอบคุณ ขอบคุณ รถติดตามเจ้าเดียวนี่ เจ้า ฮ้อนเนาะ เจ้า เจ้า เออ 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 บ้านนี้ก็มีงานเหรอ เออ โอเค เอ้า ขอฮับสายเขากำ เจริญปอนน้องกิ๊บ โยมแม่หยัง ก๋านค่ะ มอนจะอู้เจ้า เออ เอามอน อู้เลย สาธุเจ้า เออ นะ วันนั้นไปบ่ได้แวะหามอนกำน่ะ เออ ยังไม่เอา เพราะว่าอันไปปอค่ำแล้วอย่าไปมอน เออ เออ จะหอมมอน จะหอมนี่เลยไง โอ้ ได้ก่ะ มอนหอมหยัง หอมเนี่ยก่ะ หอมดำหัวเนี่ยก่ะ หอมดำหัวเนาะ เออ เอา จดจื้อก่อน แม่มอนหยังก่อ มอนมีนะบง แม่มีเนาะ เออ แม่มีวงชมพู วงชมพูนาบง เจ้า หอมอร่อย เจ้า ได้เลยเนอะ จดหื้อแม่แล้วเนอะ แม่มันอาก๋านบ่ปอถือ เออ อาก๋านปอดีเนาะ สาธุเนอะแม่เนอะ ว่าอันนี้จะไปเหรอ เจ้าแม่ จ้า จ้า สาธุ สาธุ เจริญปอน คุณโยมเยาวลักษณ์ แดงน้อย แม่เยาวลักษณ์ เจ้า นมัสการพระอาจารย์เจ้า เจ้า พอดีเดี๋ยววันตี้ 8 นี่จะไปรวมกับคณะแม่สิริ อันบงเขียวคำน่ะเจ้า อ๋อ แม่สิริเขียวคำล่ะเจ้า อ๋อ ดี ดี บ้านหนองหอกกั๋นน่ะ เออ หนองหอกเนาะ อัน ไปหลายคน แล้วทีนี้จะรบกวนจะถามพระอาจารย์ว่าจะต้องนำข้าวตอกตอกไม้ เอามาตวย เอามาตวย เหมือนกับเฮาไปอัน เอามาตวยแหละ เออ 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 เจ้า อย่างอ่ะ อ๋อ ข้าวตอกดอกไม้ ธูปเผิ้งลำเตียน น้ำอบ น้ำหอม น้ำสุคันโธทกะนะกะ รดน้ำดำหัว อ๋อ เตรียมไปตวยน่ะเจ้า เจ้า ก็ยังคาใจ๋ไว้ เอาเตรียมไว้ เออ เตรียมไว้นะ เออ วันพูกจะไปบิณฑบาตป่าแล้วครับ กาดเมฆ อ๋อ ป่าแล้วกะ กาดเมฆ เออ โอ้ บ่ได้เตรียมหยังบ่ฮู้เลย วันพูกจะไป บอกตะกี้นี่ บอกแม่อันเนี่ยก็ แม่สุขคำป่าแล้วไว้ เออ อ๋อ เออ วันพูก อ๋อ ป่าแล้ว แล้วมากาดเมฆกะ เออ ไปตี้กาดเมฆหั้นน่ะ ไปป่าแล้ว อ๋อ ไปกาดเมฆน่ะ เจ้า พระอาจารย์มาต๋อนเจ๊าเองกั๋นเนาะ เจ้า ต๋อนเจ๊าสัก 6 โมงเกิ่งนะ เกิ่ง เจ้า อ๋อ เดี๋ยวพอถ้าตันก็จะไปเนาะ สาธุเนอะ ยังไม่เรียนเลย บ่ฮู้เรื่อง เออ ขอบคุณนะ เจ้า เจ้า สาธุนะอาจารย์นะ เป๋นก๋ำลังใจ๋หื้ออาจารย์เนาะ เจ้า สาธุเจ้า เจริญปอนแม่บุญยงคำเป๊กเครือ อ๋อ เจ้าแม่ ของแม่จันทร์คำ 100 ของแม่สม 100 แม่สมสาวิชัย แม่จันทร์คำ เดี๋ยว ภูคำ เจ้าแม่ แม่คำ ภูคำ ละแม่จันทร์สมกาวิชัย ละแม่บุญยง 200 หมู่นั้น 100 100 อ๋อ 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 เจ้า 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 สาธุนะแม่นะ เจ้า เจ้า ขอบคุณ ขอบคุณ คนละเล็กละน้อยก็เป๋นนักเป๋นหลายไปเนอะ เจริญปอนแม่ แม่เกสรกะ เจ้า แม่บ่ได้ฟังจื้อแม่สักกำ ตกหล่นกั๋นนะ เออ แม่เกสรนี่มันน่าจะตกหล่นนะ เฮาอ่านเฮาหันอยู่นะ ตกหล่นกั๋นไห้เลยเนอะ เอาไปไห้ยังเนี่ย ฮะ แม่เกสร ไกรวุฒิ มีกะตะเกีย มี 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 เฮาหันอยู่ เฮาหันจัดมันอะ หันจัดมัน หันก็จื้อจัดมันเนาะ บ่ได้หันหน้ากั๋น ไหนจะหันหัว วันตี้ 8 นี่มาแล้ว โอ้ ต้องนั่งเครื่องบินไปลงอะนั่น น่ะ เออ เออ ดี เดี๋ยวจะซื้อเครื่องบินหื้อนั่งเนอะ เจ้า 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 มันบ่ได้ไปอะเจ้า เออ เป๋นอย่างอี้แม่ บุญฮักษาแม่นะ จะฮับสายเขาสายทีแม่ เจ้า สาธุเจ้า เจริญปอนแม่ตอมแก้ว อี้แม่ แต่เจ๊าก็บ่ได้ฮับสายกำเนอะ เอ้า จะได้กึกกักกึกกักอย่างไก่ขัดแต้น่ะ ฮะ เดี๋ยวว่าจะอันหอมดำหัว 100 นะเจ้า เออ แม่ตอมแก้ว กะ แม่ตอมแก้วหยังก็ แม่ตอมแก้วกันทะพังเจ้า เออ แก้วกันทะพัง แล้วหอมอัน ก็ 10 จะต๋า 50 เจ้า เออ โอเค 50 10 จะต๋า 50 ดำหัว 100 เนาะ เออ เจ้า มาแอ่วเนอะ เจ้า สาธุ เอา ปะกั๋น เอา วางสาย ฮับสายแหมสายนึ่ง 3761 ว่าอย่างใด จากตังใด นมั มัสการสวัสดีปี๋ใหม่เมืองครับ โอ้ แฟนพันธุ์แท้แหมแล้ว เออ สาธุ ผมแฟนพันธุ์แท้ครับ เออ แฟนพันธุ์แท้ แฟนกั๋นแต๊ๆ โอ้ ผมฟังตลอดเลยครับเนาะ ถ้าท่านออกรายการแล้ว ผมฟังเลยครับเนาะ โอ้ ดีก่ะ ดีก่ะ เนาะ มาแอ่วลำปางเน่อ วันตี้ 8 นี่นะ ถ้าแฟนพันธุ์แท้ต้องมา งานหมดแล้วครับเนาะ เออ มีงานสักอย่างละ เออ แฟนพันธุ์แท้ มีงานก็มาหากั๋นเน่อ ครับ สาธุ ได้เลยครับ สาธุ ขอบคุณหลายๆ ผมให้กำลังใจนะครับ ครับผม ครับผม ขอบคุณ ครับ นมัสการครับ อ่ะ ตุ๊ด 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 เอาละ ศรัทธา 58 นาทีละ เอา แหมสายนึ่ง โยมแม่หมวนก้า แม่หมวน แม่หมวนเนาะ ครับ แม่หมวนนะครับ แม่หมวนเนาะ อ๋อ สาธุ แม่หมวน บ้านเป้าเนาะ ครับ จ้ะ ครับ เออ ว่าใดเจ้าแม่ อ๋อ เจ้าโอนไป โอนหื้อตุ๊ลุงนั่นนะครับ อ๋อ เจ้า ของ พระมหาสมชาติ ครับ เจ้า แต่ผมโอนไปของแม่หมวน 200 ของแม่เนตร ป้อเนตรแม่ดาว 100 นะครับ เออ แม่หมวน 200 ป้อเนตรแม่ดาว 100 ครับ ป้อเนตรแม่ดาว 100 เนาะ สองรายการเนาะ ครับ โอ้ สาธุนะ ขอบคุณหลายๆ เน่อ อันนี้หลานบ่าว ลูกบ่าว ลูกครับ ขอบคุณ อนุโมทนาบุญตวย เออ สาธุ สาธุ ได้บุญตึงแม่ตึงลูกเน่อ อ้าว บุญฮักษา ศรัทธาอี่ป้ออี่แม่ตังหลาย เวลาหมด หมดเวลา อาตมาขอนำรายการจากลาศรัทธาสาธุชนไปด้วยเวลาเพียงเท่านี้ ขอความสุขสวัสดี จงบังเกิดมีแก่ศรัทธานาบุญท่านเจ้าตังหลาย หื้อได้อยู่ดีมีสุข อายุมั่นขวัญยืน จัตตา